밤마다 담을 넘은 양반과 아씨, 대감되게 굳게 닫힌 소슬대문 한 구석에서 조그만 개구멍으로 은밀한 그림자 하나가 빠져나옵니다. 낮에는 감히 눈조차 마주칠 수 없는 좁고 답답한 규방의 아씨가 밤이 되면 허름한 무명 치마를 뒤집어 쓴 채 거친 사내들의 열기로 가득한 주막으로 향합니다. 양반의 핏줄이라는 무거운 굴레를 벗어던지고 땀냄새 짙은 사내의 넓은 품으로 뛰어든 여인. 닿을 수 없는 신분의 벽을 뛰어넘어 밤의 어둠 속에서 피어난 아찔하고도 붉은 사랑 이야기. 과연 이 위험한 불장난의 끝은 어디로 향하게 될까요? 잠 못 이루는 밤, 여러분의 가슴을 뜨겁게 달굴 조선의 은밀한 로맨스가 지금 시작됩니다. 달빛을 타고 내려온 양반과 아씨의 은밀한 일탈. 어둠이 무겁게 내려앉은 한양 도성 한복판. 하늘을 찌를 듯 솟아있는 으리으리한 기와집 안채는 쥐 죽은 듯한 고요함에 휩싸여 있었다. 낮 동안 수백 명의 노비들이 분주하게 오가며 뿜어내던 활기는 온데간데 없이 사라지고 오직 풀벌레 우는 소리만이 정막을 깰 뿐이었다. 사방이 높은 담장으로 꽉 막힌 별채의 가장 깊숙한 규방. 최고급 비단 병풍과 자개장으로 화려하게 장식된 그 방 안에서 가늘고 긴 한숨 소리가 무거운 공기를 가르고 새어나왔다. 올해로 28 청춘, 꽃다운 나이를 맞이한 최대감댁의 귀한 고명딸 소희였다. 그녀는 곱게 빗어내린 흑단 같은 머릿결을 무의미하게 쓰다듬으며 창호지 너머로 어스름하게 비치는 창백한 달빛만 하염없이 바라보고 있었다. 숨을 쉴 때마다 가슴을 짓누르는 답답함에 금방이라도 질식할 것만 같았다. 차라리 새장 속에 갇힌 새가 나으련만. 이 넓고 화려한 집구석이 내게는 그저 창살 없는 감옥일 뿐이구나. 어찌하여 여인의 삶이란 이토록 잔인하단 말인가. 소희의 눈가에 뜨거운 눈물이 고였다. 그녀의 앞날은 이미 태어날 때부터 굳건한 가문의 법도 아래 정해져 있었다. 당장 내일 모레면 얼굴 한 번 본 적 없는 예순이 다 된 늑수구레한 고관대작의 후처로 가마를 타야 할 처지였다. 늙은 대감의 권력을 탐한 아버지가 가문의 영광이라는 허울 좋은 명분 아래 하나뿐인 딸의 청춘을 무참히 팔아넘긴 것이다. 소희가 할 수 있는 일이라곤 그저 다소곳하게 앉아 자수를 놓거나 열려전을 읽으며 스스로의 감정을 철저히 죽이는 것뿐이었다. 하지만 오늘 밤만큼은 달랐다. 이렇게 숨죽여 울며 억울하게 청춘을 묻어버릴 수는 없었다. 단 하루, 아니 단 한 시간만이라도 좋으니 이 숨막히는 양반이라는 껍데기를 온전히 벗어던지고 싶었다. 살아 숨쉬는 한 명의 사람으로서 펄떡이는 심장의 고동을 느끼고 싶었다. 자리에서 벌떡 일어난 소희는 망설임 없이 장롱의 가장 깊숙한 칸을 열었다. 그곳에는 예전에 도망친 몸종이 입다가 버려둔 빛바랜 낡은 무명 저고리와 짧은 몽당 치마가 숨겨져 있었다. 소희는 떨리는 손으로 화려한 비단옷의 옷고름을 풀었다. 스르르 바닥으로 떨어지는 차가운 비단 대신 거칠고 투박한 무명천이 그녀의 보드라운 속살에 닿았다. 평생 입어본 적 없는 까끌까끌한 낯선 감각이었지만 오히려 그 거친 감촉이 그녀의 죽어있던 감각을 일깨우며 묘한 해방감을 선사했다. 거추장스러운 놀이개와 비녀를 모두 빼어던진 그녀는 얼굴을 반쯤 가릴 수 있는 허름한 쓰개치마를 푹 눌렀었다. 심장이 금방이라도 입 밖으로 튀어나올 것처럼 미친 듯이 쿵쾅거렸다. 조심스럽게 방문을 열자 초가을의 서늘한 밤 공기가 달아오른 뺨을 스치고 지나갔다. 소희는 행여나 마루가 삐그덕거릴까 보아 버선발로 살금살금 내려와 어두운 앞마당을 가로질렀다. 그녀가 향한 곳은 굳게 닫힌 소슬대문이 아닌 인적이 드문 담장 구석의 낡은 개구멍이었다. 평소라면 천한 개들이나 드나든다며 눈길조차 주지 않았을 그곳에 조선 최고 명문가의 규수가 납작 엎드렸다. 치맛자락을 단단히 움켜쥐고 흙바닥을 기어 개구멍을 빠져나가는 그 찰나의 순간
흙먼지가 코끝을 찔렀지만 소희의 붉은 입술에는 억눌렸던 짜릿한 미소가 번져갔다. 마침내 대문 밖으로 빠져나오자 그녀가 평생 알지 못했던 전혀 다른 세상의 냄새가 훅 끼쳐왔다. 양반들의 발길이 뚝 끊긴 도성 변두리의 후미진 뒷골목은 어둠 속에서도 기묘하고도 뜨거운 활기를 내뿜고 있었다. 어디선가 흐느적거리듯 들려오는 장구와 꽹과리 소리, 신분을 잊은 채 질펀한 농담을 주고받는 사내들의 걸쭉한 웃음소리, 그리고 코끝을 강렬하게 자극하는 시큼한 탁주 냄새와 기름진 고기 굽는 냄새. 소희는 마치 홀린 사람처럼 자신도 모르게 그 짙은 사람 냄새를 따라 비틀거리며 발걸음을 옮겼다. 체면도 위선도 숨막히는 예의범절도 존재하지 않는 날 것 그대로의 짐승 같은 세상. 두려움 속에서도 거부할 수 없는 강렬한 호기심이 그녀의 발끝을 이끌고 있었다. 이 달빛 아래 빛나는 거친 산의 돌석과의 운명적인 첫 만남. 어느새 소희의 발길이 멈춰 선 곳은 도성 외곽에서 가장 크고 왁자지껄하기로 소문난 무덕인의 주막 앞이었다. 처마 밑에 매달린 붉은 초롱불이 밤바람에 위태롭게 흔들리며 주막 안을 붉게 물들이고 있었다. 평상과 멍석 위에는 하루의 고된 노동을 값싼 탁주 한 사발로 씻어내려는 평범한 백성들과 왈패들로 발 디딜 틈이 없었다. 여기 국밥 한 그릇이랑 탁주 한 사발 그득하게 내어주소. 오늘 아주 뼈가 빠지게 짐을 날랐더니 목이 타서 죽겠네. 아따 김서방. 오늘 노름판에서 돈 좀 만졌다며? 자자 쪼잔하게 굴지 말고 한 잔 시원하게 쏘시게. 시끌벅적하게 울려 퍼지는 거친 입담과 투박한 웃음소리, 땀 냄새와 술 냄새가 진득하게 엉겨붙은 주막의 열기는 밤이 깊어갈수록 더욱 뜨겁게 달아오르고 있었다. 쓰개 치마를 눈 밑까지 푹 눌러 쓴 소희는 주막 마당의 가장 구석진 어두컴컴한 평상 한 구석에 몸을 웅크린 채 숨죽여 사람들을 관찰했다. 자신이 평생 갇혀 살았던 정갈하고 차가운 규방과는 뼛속까지 다른 세상이었다. 그 펄떡이는 생동감의 묘한 현기증마저 느끼던 그때 소희의 시선이 마치 자석에 이끌리듯 주막 한가운데로 고정되었다. 달빛이 비스듬히 떨어지는 마당 한가운데 집채만 한 참나무 장작더미를 맨몸으로 패고 있는 한 사내가 있었다. 그의 이름은 돌석. 양반들의 무거운 가마를 메거나 시장통에서 짐을 지어 나르며 근근히 하루 벌어 하루 먹고 사는 세상 가장 밑바닥의 천하디천한 사내였다. 저고리를 벗어 던진 채 무명바지 하나만 걸친 그의 상반신은 달빛을 받아 마치 조각처럼 단단하게 빛나고 있었다. 사내가 허공을 향해 도끼를 치켜들 때마다 떡 벌어진 넓은 어깨와 구릿빛 등 근육이 짐승처럼 팽팽하게 꿈틀거렸다. 어쩌면 저리도 터질 듯한 생명력을 가졌단 말인가. 굵은 통나무가 단숨에 두 동강이 날 때마다 사내의 입에서 터져 나오는 짐승 같은 거친 숨소리가 소희의 고막을 때렸다. 평생 글 공부만 하느라 창백하고 비쩍 마른 피 한 방울 안 나올 것 같은 양반 사내들의 유약한 모습만 보아왔던 소희에게 돌석의 그 야성적이고 원초적인 자태는 엄청난 충격이자 경이로움이었다. 그녀도 모르게 마른 침을 꿀꺽 삼키며 넋을 잃고 그 근육의 움직임을 좇고 있을 때였다. 거친 숨을 몰아쉬며 도끼질을 멈춘 돌석이 이마에 맺힌 굵은 땀방울을 투박한 손등으로 훔쳐내다 무심결에 구석 자리를 휙 돌아보았다. 순간 허름한 쓰개치마 틈새로 별빛처럼 맑게 빛나는 소희의 깊은 눈동자와 사냥감을 노리는 늑대처럼 짙고 매서운 돌석의 눈매가 허공에서 정면으로 부딪혔다. 주막의 그 시끄러운 소음이 일순간 아득하게 멀어지며 오직 두 사람만의 시간이 멈춘 듯한 찰나의 정적이 흘렀다. 돌석은 단번에 직감할 수 있었다. 비록 때 묻은 무명옷을 둘러쓰고 구석에 웅크리고 있지만 저 여인은
결코 이땀 냄새 나는 누추한 주막에 어울리는 천한 부류가 아니라는 것을. 쓰개치마 사이로 언뜻언뜻 비치는 티 없이 맑고 흰 피부, 꼿꼿하게 뻗은 허리선, 그리고 무엇보다 이 탁한 공기를 뚫고 그의 코끝을 은은하게 간지럽히는 값비싼 매화 향기. 돌석은 시선을 피하지 않고 여인을 응시하다. 이내 무심한 척 몸을 돌려 부뚜막으로 향했다. 잠시 후 묵직한 발걸음 소리와 함께 돌석이 소희가 앉은 평상 앞으로 다가왔다. 쿵 하는 소리와 함께 이가 빠진 투박한 사기 그릇 하나가 소희의 상위에 무심하게 놓였다. 방 공기가 제법 찹니다. 맹물 말고 부뚜막에서 끓인 뜨끈한 숭늉이니 속이라도 한 모금 축이시지요. 돌석의 목소리는 생각보다 훨씬 낮고 굵직했으며 묘하게 여인의 마음을 긁어내리는 다정한 울림이 있었다. 깜짝 놀란 소희는 어깨를 움찔하며 쓰개치마를 더 깊숙이 잡아당겼다. 고맙습니다. 가을바람에 흔들리는 코스모스처럼 가늘게 떨리는 목소리. 소희가 숭늉 사발을 쥐기 위해 조심스럽게 하얀 손을 뻗는 찰나. 아직 사발에서 손을 떼지 못한 돌석의 크고 거친 손마디와 그녀의 보드라운 손끝이 기적처럼 스쳤다. 앗 하는 짧은 탄식과 함께 소희는 숨을 들이켰다. 돌석의 손은 평생 험한 일로 굳은 살이 박여 거칠고 투박했지만 그 짧은 스침 속에서 전해지는 사내에 펄펄 끓는 듯한 뜨거운 체온은 소희의 꽁꽁 얼어붙어 있던 마음을 단숨에 녹여버릴 만큼 아찔하고 강렬했다. 돌석 역시 그 부드러운 감촉에 흠칫 놀랐으나 애써 아무렇지 않은 척 묵묵히 몸을 돌려 다시 장작더미로 향했다. 하지만 넓고 단단한 그의 등 한가운데로 소희의 뜨거운 시선이 불화살처럼 꽂히고 있다는 것을 그는 온몸의 감각으로 또렷하게 느끼고 있었다. 그것은 천하디천한 일꾼과 고귀한 대감댁 아씨 사이에서 결코 피어올라서는 안 될 지독하고도 위험한 불씨의 시작이었다. 신분의 벽을 넘나드는 아슬아슬한 감정의 줄다리기와 첫 손길. 그 운명적인 첫 만남이 있던 밤 이후 소희의 아찔하고도 은밀한 이중 생활이 본격적으로 시작되었다. 밤이 깊어 안채의 불이 하나둘 꺼지고 사람들의 숨소리가 고르게 변할 때쯤이면 그녀는 어김없이 무명옷으로 갈아입고 담장 구석의 개구멍을 빠져나왔다. 처음에는 그저 한 번의 일탈로 끝날 줄 알았건만 짐승처럼 펄떡이던 그 사내의 등 근육과 손끝에 닿았던 그 뜨거운 체온이 매일 밤 그녀를 괴롭히며 잠을 이루지 못하게 만들었기 때문이다. 주막의 가장 어두운 구석자리는 어느새 그녀의 전용석이 되었다. 탁주 한 사발을 시켜놓고 쓰개치마 사이로 몰래 돌석의 일거수일투족을 훔쳐보는 것. 그것은 늙은 대감에게 팔려가기 전 소희가 누릴 수 있는 생애 유일하고도 가장 달콤한 사치였다. 돌석 역시 사정은 다르지 않았다. 억센 장정들 사이에서 땀을 뻘뻘 흘리며 무거운 짐을 나르다가도 밤이 이슥해지면 자신도 모르게 구석 자리에 평상부터 확인하는 버릇이 생겼다. 어둠 속에 다소곳이 앉아있는 작고 하얀 실루엣을 발견할 때면 굳게 닫혀있던 그의 거친 입가에도 옅은 미소가 번지곤 했다. 비록 신분 차이 때문에 차마 말 한마디 편하게 섞지 못했지만 두 사람 사이에는 이미 수백 마디의 미러보다 더 끈적하고 아슬아슬한 시선이 매일 밤 허공을 가르며 오가고 있었다. 그러던 어느 늦여름 밤이었다. 유난히 습하고 후텁지근하던 공기가 갑자기 차갑게 돌변하더니 마른 하늘의 번개가 번쩍이며 무서운 기세로 여름 소나기가 퍼붓기 시작했다. 투두둑 투둑. 굵은 빗방울이 주막 마당을 순식간에 진흙탕으로 만들자 술을 마시던 사람들은 비명을 지르며 앞다투어 처마 밑이나 방 안으로 뛰어들어갔다. 구석에 앉아있던 소희 역시 갑작스러운 폭우에 당황하여 몸을 피하려 자리에서 일어났다. 쓰개치마를 단단히 여미고 비를 피할 곳을 찾아 뒷마당의 좁은 처마 밑으로 바짝 몸을 숨기는 찰나였다. 비키시오.
비에 젖지 않게 마른 집단을 한 아름 안고 헛간 쪽으로 급하게 뛰어오던 돌석이 빗물에 시야가 가려 처마 밑에 서 있던 소희를 미처 보지 못하고 그대로 부딪히고 말았다. 짧은 비명과 함께 소희의 작은 몸이 중심을 잃고 진흙 바닥으로 고꾸라지려 했다. 그 순간 놀란 돌석이 안고 있던 집단을 거칠게 내던지며 번개 같은 속도로 한쪽 팔을 뻗어 소희의 가는 허리를 단단하게 낚아채어 자신의 품으로 끌어당겼다. 두 사람의 몸이 단 한 치의 빈틈도 없이 완벽하게 밀착되었다. 얇고 비에 젖은 무명 저고리 너머로 돌석에 펄펄 끓는 듯한 체온과 미친 듯이 뛰는 거친 심장 박동이 소희의 가슴팍으로 고스란히 전해졌다. 젖은 흙냄새와 사내에 짙은 땀 냄새가 훅 끼쳐오자 소희는 다리에 힘이 풀려 그대로 돌석의 넓은 가슴에 얼굴을 묻고 거친 숨을 몰아쉬었다. 괜찮으십니까? 다치신 곳은 없으십니까? 돌석의 목소리가 빗소리를 뚫고 평소보다 더욱 낮고 허스키하게 귓가를 울렸다. 자신을 품에 안은 채 내려다보는 그의 뜨거운 숨결이 소희의 젖은 목덜미를 아찔하게 스치고 지나갔다. 소희의 온몸에 찌릿한 전율이 일며 머릿속이 새하얘졌다. 당장 이 거칠고 위험한 사내의 품에서 벗어나야 한다는 것을 머리로는 알고 있었지만 평생 엄격한 규율 속에 억눌러왔던 여인으로서의 본능이 그녀의 이성을 철저하게 마비시키고 있었다. 돌석 역시 미칠 지경이었다. 자신의 품에 쏙 들어오는 이 가녀리고 부드러운 몸, 젖은 쓰개치마 사이로 드러난 붉게 달아오른 입술과 촉촉하게 젖은 사슴 같은 눈망울. 코끝을 맴도는 그 매혹적인 여인의 향기에 돌석의 굵은 목울대가 크게 일렁였다. 당장이라도 이 여인을 으스러지도록 안고 싶은 짐승 같은 충동을 억누르느라 그의 턱관절에 굵은 핏대가 섰다. 비가 너무 거셉니다. 댁이 어디신지 말씀해 주시면 제가 업어서라도 당장 모셔다 드리겠습니다. 아닙니다. 그냥 이 소나기가 그칠 때까지만 저기 저 헛간에서 잠시 비를 피하고 가도 되겠습니까? 소희의 입술 사이로 흘러나온 그 도발적이고도 애절한 떨림에 돌석의 짙은 눈썹이 꿈틀거렸다. 그녀가 누구인지 대감댁 귀한 아씨가 왜 밤마다 미친 짓을 하며 이 누추한 곳을 찾아오는지 묻지 않았다. 굳이 묻지 않아도 그녀의 처연한 눈빛이 모든 것을 말해주고 있었다. 지금 이 순간 돌석에게 중요한 것은 세상의 모든 규칙을 버리고 자신을 올려다보고 있는 이 여인의 지독한 갈증뿐이었다. 돌석은 아무 말 없이 굵은 빗줄기를 뚫고 소희의 손목을 꽉 움켜쥔 채 어두컴컴하고 인적이 끊긴 주막 뒷마당의 낡은 헛간 안으로 그녀를 이끌었다. 참아왔던 욕망이 폭발하는 뜨겁고 짙은 밤. 거센 비바람을 피해 들어온 헛간 안은 칠흑같이 어두웠다. 낡은 나무 문이 닫히자 바깥 세상의 소음은 오직 지붕을 거칠게 때리는 장대비 소리에 묻혀 흔적도 없이 사라졌다. 마른 집단 냄새와 흙내음, 그리고 좁은 공간을 가득 채우는 두 남녀의 가쁘고 뜨거운 숨소리만이 묘한 긴장감을 만들어내고 있었다. 어둠 속에서 번개가 칠 때마다 언뜻언뜻 서로의 젖은 실루엣이 위태롭게 드러났다. 마치 세상이 멸망하고 이 좁고 누추한 공간에 오직 두 사람만이 남겨진 것 같은 기묘하고도 절대적인 고립감이었다. 이곳은 춥고 먼지가 많아 더럽습니다. 귀하신 분의 옥체에 흠집이 날까 두렵습니다. 돌석이 거칠고 투박한 자신의 겉옷을 훌렁 벗어 마른 집단 위에 넓게 깔며 낮게 속삭였다. 그의 목소리에는 억누를 수 없는 떨림이 묻어나고 있었다. 소희는 그가 깔아준 사내의 채취가 짙게 밴 겉옷 위에 조심스럽게 다리를 모으고 앉으며 비에 젖어 무거워진 쓰개치마를 마침내 완전히 벗어 바닥에 내려놓았다. 어둠 속이었지만 빗물에 젖은 흑단 같은 머리칼이 목선을 따라 흐트러져 있었고 눈부시게 하얀 목덜미와 붉게 상기된 두 뺨이 온전히 드러났다.
평생을 규방의 화초처럼 고이고이 길러진 최고급 자태였다. 그 압도적인 고귀함과 아찔한 아름다움 앞에 돌석은 자신도 모르게 숨을 멈추고 한 걸음 뒤로 물러서려 했다. 감히 자신이 올려다보아서도 손끝 하나 건드려서도 안 되는 신성한 존재처럼 느껴졌기 때문이다. 하지만 소희가 먼저 가녀린 손을 뻗어 물러서려는 돌석의 거친 손목을 꽉 붙잡았다. 당신 앞에서는 그 잘난 귀한 신분 따위 제발 잊어버리고 싶습니다. 아니, 이미 오래전에 버렸습니다. 그저 핏물이 돌고 심장이 뛰는 온전한 한 명의 여인으로 나를 보아줄 수는 없습니까? 소희의 눈에서 흘러내린 뜨거운 눈물이 돌석의 거친 손등 위로 툭 떨어졌다. 그녀의 하얗고 가느다란 손가락이 돌석의 굵은 손목을 타고 올라가 굳은 살이 단단하게 베인 그의 거친 뺨을 조심스럽고도 애틋하게 어루만졌다. 그 부드럽고 찌릿한 첫 감촉. 평생 매질과 멸시만 받아왔던 사내의 얼굴에 닿은 여인의 한없이 다정한 손길에 돌석의 이성은 팽팽하게 당겨진 활시위처럼 끊어질 듯 위태롭게 요동쳤다. 아씨 후회하지 않으시겠습니까? 저 같은 천한 놈과 얽히고 살을 섞는 날엔 아씨의 그 고귀한 인생은 진흙탕 속 나락으로 곤두박질치게 될 것입니다. 지금이라도 늦지 않았으니. 돌석의 쉰 목소리가 힘겹게 경고를 내뱉었지만 소희의 흔들림 없는 눈빛은 이미 모든 것을 초월해 있었다. 그녀는 오히려 고개를 저으며 돌석의 넓고 단단한 가슴팍으로 완전히 자신의 몸을 밀착시켰다. 이미 태어날 때부터 나락으로 떨어져 시들어가는 목숨이었습니다. 당장 내일 모레면 아비뻘 되는 늙은 대감의 첩실로 팔려가 숨죽인 송장처럼 살아야 할 운명. 차라리 그 지옥으로 끌려가기 전에 단 하룻밤만이라도 내 마음이 진정으로 이끄는 사내의 품에서 짐승처럼 타올라보고 싶습니다. 제발 나를 힘껏 안아주세요. 그 절절하고도 도발적인 애원 앞에서는 천하의 어떤 사내라도 무너져 내릴 수밖에 없었다. 돌석의 마지막 남은 이성의 끈이 가차없이 끊어져 나갔다. 돌석의 뜨겁고 거친 입술이 굶주린 짐승처럼 소희의 붉은 입술을 거칠게 탐하기 시작했다. 한 번도 외간 남자의 손길을 타본 적 없는 소희는 처음 겪는 그 강렬하고 아찔한 감각에 짧고 야릇한 신음을 내뱉으며 그의 목에 팔을 감았다. 돌석의 크고 단단한 팔이 그녀의 허리를 감아안고 마른 집단 위로 부드럽게 눕혔다. 지붕을 부술 듯 쏟아지는 장대비 소리가 두 사람의 짙은 숨소리를 완벽하게 집어삼켰다. 돌석의 투박하고 거친 손길이 소희의 젖은 무명 저고리 고름을 스르르 풀어내렸다. 겹겹이 감춰져 있던 달빛보다 더 눈부시게 뽀얀 속살이 어둠 속에서 관능적으로 모습을 드러냈다. 아! 돌석의 뜨거운 숨결과 까끌한 수염이 소희의 예민한 쇄골과 깊숙한 목덜미를 따라 진하게 새겨지자 평생 숨죽여 살아온 양반과 교수의 입에서 본능적인 교성이 터져나왔다. 돌석은 마치 폭풍우처럼 거칠게 그녀의 온몸을 탐닉하면서도 혹여나 부서질까 끝없이 힘을 조절하며 다정하게 어루만졌다. 소희 역시 부끄러움과 두려움은 모두 빗물에 씻어보낸 채 땀에 젖어 번들거리는 돌석의 단단한 등 근육의 손톱을 깊게 세우며 그가 몰아붙이는 아찔한 쾌락의 파도에 온몸을 내맡겼다. 차디찬 신분의 벽도, 목숨을 위협할 가문의 법도도, 다가올 내일의 비극도 지금 이 순간만큼은 한낱 먼지에 불과했다. 거친 집단 위에서 비천한 짐승 같은 사내와 고귀한 아씨의 몸은 완벽하게 하나로 얽혀 미친 듯이 타올랐고 억눌렸던 청춘의 뜨거운 욕망은 거센 폭우 속에서도 밤이 새도록 식을 줄을 몰랐다. 오아씨의 몸에 찾아온 변화와 발칵 뒤집힌 대감댁, 거센 비바람이 몰아치던 헛간에서의 하룻밤은 소희의 삶을 송두리째 뒤바꿔 놓았다. 비록 단 하룻밤의 아찔한 일탈로 끝날 줄 알았던 그들의 인연은 서로의 살갗에
지워지지 않는 지독한 낙인처럼 깊게 새겨지고 말았다. 그날 이후로도 소희는 밤마다 개구멍을 빠져나가 돌석의 품에 안겼다. 숨막히는 양반가의 규율 속에서 서서히 말라 죽어가던 소희에게 돌석의 거칠고도 뜨거운 체온은 유일한 숨통이자 생명수와도 같았다. 집단 위에서, 때로는 주막 뒷산의 으슥한 바위 틈새에서 두 사람은 신분도 내일의 두려움도 잊은 채 서로의 몸을 탐하고 또 탐했다. 거친 땀방울이 섞이고 뜨거운 숨결이 교차할 때마다 소희는 자신이 살아있음을, 그리고 진정으로 누군가를 사랑하고 있음을 뼈저리게 느꼈다. 하지만 비밀스러운 달콤함은 그리 오래가지 못했다. 시간이 흐르고 아버지가 정해준 늙은 고관 대작과의 혼례일이 달포 앞으로 훌쩍 다가온 어느 날이었다. 아침상에 올라온 조기 구이의 비릿한 냄새를 맡은 순간 소희는 갑자기 속이 뒤집히는 듯한 헛구역질을 하며 마루 위로 쓰러지고 말았다. 아씨, 왜 이러십니까? 얼굴이 어찌 이리 창백하십니까? 기겁을 한 유모가 달려와 소희의 등을 두드렸지만 구역질은 쉽게 멈추지 않았다. 평소 홍조를 띠던 고운 얼굴은 백지장처럼 하얗게 질려 있었고 며칠 전부터 알 수 없는 미열과 함께 몸이 무거워지는 것을 애써 외면하고 있던 소희였다. 이마에 맺힌 식은땀을 닦아내던 유모의 손길이 일순간 딱딱하게 굳어졌다. 유모는 떨리는 손으로 소희의 치맛자락 너머 아랫배를 조심스럽게 더듬어 보았다. 수십 년간 양반가의 대소사를 겪어온 유모의 직감은 틀리지 않았다. 아씨 설마 아니지요? 제발 아니라고 말씀해 주시옵소서. 달거리가 끊긴 지 얼마나 되셨습니까? 사색이 된 유모의 떨리는 목소리에 소희는 두 눈을 질끈 감았다. 올 것이 오고야 만 것이다. 그녀의 뱃속에 그 거칠고도 다정했던 산에 돌석의 핏줄이 조용히 숨쉬고 있었다. 두려움과 절망, 그리고 알 수 없는 묘한 환희가 뒤섞인 눈물이 소희의 뺨을 타고 흘러내렸다. 가문의 영광을 위해 애지중지 키워온 고명딸이 혼례를 코앞에 두고 외간 남자의 아이를 가졌다는 사실은 굳게 닫힌 소슬대문 안에서도 결코 영원히 숨길 수 없는 시한폭탄과 같았다. 며칠 지나지 않아 이 끔찍한 소문은 최대감의 귀에까지 들어가고 말았다. 평소 호랑이처럼 무섭고 엄격하기로 소문난 최대감의 분노는 하늘을 찌를 듯했다. 이 천하의 몹쓸 년, 내년이 정령 가문을 문 닫게 하려고 작정을 한 것이냐. 감히 뼈대 있는 사대부가의 여식이 그것도 혼례를 앞둔 몸으로 어느 놈의 씨인지도 모를 천한 핏줄을 베다니. 벼락 같은 호통 소리가 안채를 뒤흔들었다. 최 대감은 당장이라도 소희를 쳐 죽일 듯 굵은 회초리를 집어들고 부들부들 떨고 있었다. 앞마당에 무릎을 꿇은 소희는 헝클어진 머리를 한 채 벌벌 떨면서도 두 손만큼은 자신의 아랫배를 단단히 감싸쥐고 있었다. 아버님, 죽여주시옵소서. 소녀가 죽어 마땅한 죄를 지었습니다. 허나 이 아이만큼은, 이 뱃속의 핏줄만큼은 살려주시옵소서. 탁치거라. 당장 전연의 입을 틀어막고 낙태약을 다려오너라. 오늘 밤 안으로 저 더러운 핏덩이를 떼어내지 못하면 내 인연의 목을 매달아 가문이 수치를 씻어낼 것이다. 서슬 퍼런 최 대감의 명령에 하인들은 사시나무 떨듯 떨며 약탕기를 올리기 시작했다. 지독하게 쓴 익모초와 온갖 독한 약재들이 끓어오르는 매캐한 냄새가 마당을 가득 채웠다. 소희는 절망 어린 눈으로 굳게 닫힌 대문 쪽을 바라보았다. 자신이 죽는 것은 두렵지 않았다. 하지만 뱃속에 자리 잡은 돌석과 자신의 뜨거웠던 밤의 결정체인 이 작은 생명만큼은 어떻게든 지켜내고 싶었다. 사약을 받듯 시커먼 낙태약 사발이 소희의 입가로 강제로 다가오던 그 찰나 굳게 닫혀있던 최 대감댁의 묵직한 소슬대문이 굉음을 내며 부서질 듯 열려젖혀졌다. 목숨을 걸고 아씨와 뱃속의 아이를 지키려는 사내의 순정. 멈추시오. 그 약을 당장 거두시오.
천둥 같은 사자후가 마당에 울려 퍼졌다. 열린 대문 틈으로 거친 숨을 몰아쉬며 뛰어들어온 자는 다름 아닌 주막의 일꾼 돌석이었다. 소희의 유모가 목숨을 걸고 몰래 주막으로 뛰어가 눈물로 사연을 전했던 것이다. 땀과 흙먼지로 범벅이 된 돌석의 두 눈은 붉게 충혈되어 있었고 그의 굵은 팔뚝에는 대문을 지키던 사병들과 몸싸움을 벌인 듯 붉은 피가 배어 나오고 있었다. 네, 내 놈은 무엇하는 버러지 같은 놈이냐. 감히 어느 안전이라고 이리 함부로 뛰어든단 말이냐. 당장 저놈을 쳐라. 최 대감의 명령이 떨어지기가 무섭게 몽둥이를 든 하인들이 벌떼처럼 돌석에게 달려들었다. 무자비한 매타작이 시작되었다. 굵은 몽둥이가 돌석의 등과 어깨, 다리를 무참히 내리쳤다. 살이 터지고 피가 튀는 끔찍한 고통 속에서도 돌석은 단 한 번도 비명을 지르지 않았다. 그는 오로지 꿇어앉아 눈물을 흘리는 소희만을 바라보며 한 걸음 묵직하게 최 대감 앞으로 기어가듯 다가갔다. 아씨, 나의 귀한 아씨, 울지 마십시오. 제가 왔습니다. 당신과 우리 아이는 내 목숨을 바쳐서라도 지켜낼 것입니다. 비투성이가 된 돌석은 마침내 최 대감의 발치 앞에 엎드렸다. 바닥에 고인 그의 피가 최 대감의 깨끗한 비단신을 적셨다. 대감마님, 죽여주시옵소서. 귀한 아씨를 욕보이고 감히 쳐다보지도 못할 양반댁 담장을 넘은 죄. 100번, 1000번 찢어 죽여도 할 말이 없는 놈이옵니다. 허나 아씨와 저 뱃속의 아이는 아무런 죄가 없습니다. 이 모든 것은 못난 이놈이 아씨를 흠모하여 벌어진 일이니 제발 아씨에게 내리실 벌을 이놈에게 거두어 주시옵소서. 돌석의 굵고 처절한 목소리가 피울음처럼 쏟아졌다. 평생 짐승처럼 일만 하며 살아온 사내의 가장 진실하고도 애달픈 고백이었다. 마당에 엎드린 하인들조차 그 절절한 사랑에 고개를 숙이고 눈시울을 붉혔다. 하지만 가문의 체면이 목숨보다 중요했던 최 대감의 눈에는 그저 미천한 개돼지가 감히 양반을 능멸한 것으로밖에 보이지 않았다. 분노로 이성을 잃은 최 대감은 하인들이 들고 있던 긴 장검을 직접 뽑아들었다. 시퍼런 칼날이 달빛을 받아 서늘하게 번쩍였다. 어디서 굴러먹던 개뼈다귀 같은 놈이 감히 내 여식을 능멸하고도 살아서 이 문을 나갈 줄 알았더냐. 내 놈의 목을 쳐서 저작거리에 내걸고 전연의 뱃속에 있는 더러운 씨앗도 오늘 밤 당장 끊어낼 것이다. 최 대감이 칼을 높이 쳐들고 돌석의 목을 내리치려던 찰나였다. 안 됩니다. 아버님. 날카로운 비명과 함께 마당 구석에 무릎 꿇고 있던 소희가 치맛자락을 질끌 끌며 미친 듯이 달려나왔다. 그녀는 날아오는 칼날 아래로 몸을 던져 피투성이가 된 돌석의 넓은 등을 자신의 가녀린 몸으로 둥글게 감싸 안았다. 차가운 칼끝이 소희의 비단 저고리를 스치며 멈칫했다. 조금만 늦었더라면 두 사람의 목이 동시에 날아갈 뻔한 아찔한 순간이었다. 아씨, 안 됩니다. 비키십시오. 돌석이 피 끓는 소리로 소희를 밀어내려 했지만 소희는 오히려 돌석의 목을 더욱 꽉 끌어안았다. 그녀의 얼굴에는 이미 죽음을 초월한 듯한 결연함이 서려 있었다. 이 사내를 베시려거든 저부터 베시옵소서. 아버님이 정해주신 혼처로 팔려가 숨죽여 사느니 차라리 이 사람과 함께 황천길을 가는 것이 100번 1000번 행복하옵니다. 이 사내는 비록 신부는 천할지언정 저를 온전한 한 명의 여인으로 아껴주고 목숨을 걸고 달려와 준 나의 지아비입니다. 칠량반의 체면을 꺾은 지독한 사랑. 소희의 절규는 밤 공기를 가르고 최 대감의 귓가를 날카롭게 파고들었다. 평생 제 목소리 한 번 크게 낸 적 없던 얌전하고 순종적이던 딸이었다. 그런 딸이 미천한 머슴 하나를 살리겠다고 제 목숨을 걸고 시퍼런 칼날 앞을 맨몸으로 막아선 것이다. 최 대감에 들고 있던 장검이 미세하게 떨리기 시작했다. 내년이 정녕 미친 것이냐. 미친 것이 아닙니다, 아버님.
살고 싶었을 뿐입니다. 그 숨막히는 규방에서 벗어나 그저 숨을 쉬고 싶었습니다. 그리고 이 뱃속의 아이. 대감댁의 고귀한 핏줄은 아닐지 몰라도 제 피가 섞인 아버님의 손주이옵니다. 정녕 하나뿐인 딸의 배를 갈라 그 핏덩이를 꺼내고 이 사내의 목을 쳐야만 아버님의 체면이 바로 서는 것이옵니까? 소희는 두 눈을 부릅뜨고 아버지를 똑바로 올려다보았다. 그녀의 뺨을 타고 흘러내린 눈물이 돌석에 피 묻은 어깨 위로 뚝뚝 떨어졌다. 돌석 역시 소희의 몸을 감싸 안으며 어떤 형벌이라도 달게 받겠다는 듯 묵묵히 고개를 숙이고 있었다. 피비린내 나는 마당 한가운데서 서로를 부둥켜 안고 있는 두 사람의 모습은 신분의 격차라는 거대한 장벽 앞에서도 결코 부서지지 않는 견고한 바위와도 같았다. 최 대감은 깊은 갈등에 휩싸였다. 당장이라도 두 사람의 목을 치면 가문의 오점은 덮을 수 있을 것이다. 하지만 그 대가로 하나뿐인 딸을 잃고 평생 살인자라는 끔찍한 멍해를 지고 살아가야 했다. 더욱이 저렇게까지 서로를 목숨 바쳐 사랑하는 두 사람의 지독한 연정 앞에 양반의 법도라는 것이 얼마나 부질없는 껍데기인가 하는 묘한 자괴감마저 밀려왔다. 기나긴 침묵이 마당을 짓눌렀다. 빗방울이 하나둘 떨어지기 시작하더니 이내 굵은 소낙비가 되어 피투성이가 된 두 사람의 몸을 적셨다. 챙그랑. 마침내 최 대감의 손에서 빠져나간 장검이 차가운 돌바닥 위로 요란한 소리를 내며 떨어졌다. 최 대감은 크게 한숨을 내쉬며 돌아섰다. 가문을 망친 불효막심한 년. 내일부터 당장 저 늘수구레한 정 대감댁 혼처는 병을 핑계로 파혼할 것이다. 그리고 최 대감의 시선이 피투성이가 되어 엎드린 돌석에게 향했다. 내 놈은 비록 천한 놈이나 내 여식을 위해 목숨을 내놓을 기계는 있는 듯하구나. 당장 오늘 밤부터 짐을 싸서 이 집으로 들어오너라. 밖으로는 내 여식이 병이 깊어 조용히 요양을 한다 할 것이니 내 놈은 별채에 숨어 지내며 내 딸과 뱃속의 아이를 평생 보필해야 할 것이다. 만약 내 딸의 눈에서 눈물 한 방울이라도 더 빼는 날엔 그날이 진정 내 놈의 제삿날이 될 것이다. 대릴 사위로서 뼈가 부서지도록 가문에 헌신하거라. 그것은 엄격한 조선의 법도 아래서 최 대감이 내릴 수 있는 최고의 융통성이자 자식을 이기지 못한 아버지의 눈물겨운 항복 선언이었다. 아버님. 네, 대감마님. 감사합니다. 이 은혜 주거 백골이 진토되어도 잊지 않겠사옵니다. 돌석은 바닥에 이마를 찌우며 오열했고 소희 역시 돌석의 너른 품에 안겨 안도의 눈물을 쏟아냈다. 비 내리는 앞마당에서 양반과 아씨와 천한 주막 일꾼은 마침내 누구의 눈치도 보지 않고 서로의 입술을 깊게 맞추었다. 죽음의 문턱을 넘어선 그들의 입맞춤은 그 어느 밤보다 뜨겁고 달콤했다. 이후 별채의 깊은 안방에서는 밤마다 조용하지만 끈적한 숨소리가 끊이지 않았다고 전해진다. 신분을 숨기고 들어온 건장한 대릴 사위 돌석은 밤낮을 가리지 않고 아씨를 지극정성으로 모시며 그동안 참아왔던 사내의 뜨거운 본능을 마음껏 풀어놓았다. 소희 역시 엄격한 규방의 아씨가 아닌 한 사내의 온전한 여인으로서 매일 밤 그가 주는 아찔한 쾌락 속에 행복한 비명을 질렀다. 이듬해 봄 대감댁 별채에서는 우렁찬 아기 울음소리가 울려 퍼졌고 양반의 체면을 꺾어버린 두 사람의 지독하고도 아찔한 사랑은 오랫동안 닫힌 소슬대문 안에서 영원히 뜨겁게 타올랐다. 숨막히는 신분의 벽을 뛰어넘어 오직 서로의 뜨거운 체온 하나로 맺어진 두 사람의 위험하고도 아찔한 로맨스 즐겁게 감상하셨나요? 사랑 앞에서는 양반의 굳건한 체면도 죽음의 공포도 무의미하다는 것을 보여준 짜릿한 해피엔딩이었습니다. 오늘 이야기가 흥미로우셨다면 구독과 좋아요, 알림 설정 부탁드리며 다음 시간에도 조선의 밤을 뒤흔든 더욱 은밀하고 매혹적인 야담으로 찾아오겠습니다. 편안한 밤 보내세요.